చీర కట్టుకుంటే వచ్చే అందం ఏ డ్రెస్సులోనూ రాదు. చీరలో ఉన్న హుందాతనం ఎప్పటికీ ట్రెండ్ అవుట్ అవ్వదు. చీర కట్టిన ప్రతి అమ్మాయి అందం ఇంకో లెవెల్లో ఉంటుంది. చీర కంటే అందమైన వస్త్రం ఇంకొకటి లేదు. చీర అంటే కేవలం వస్త్రం మాత్రమే కాదు, అది మన సాంప్రదాయం. ఒక మంచి చీర కట్టుకుంటే ఆత్మవిశ్వాసం కూడా పెరుగుతుంది. చీర అందం చూసి మళ్ళీ మళ్ళీ చూడాలనిపిస్తుంది. ఏ సందర్భమైనా చీరకున్న ప్రత్యేకతే వేరు. చీర కట్టిన ప్రతి అమ్మాయి అందంగా కనిపిస్తుంది. రంగురంగుల చీరలు జీవితానికి కూడా రంగులు అద్దుతాయి. చీరలో ఉన్న అందం మాటల్లో చెప్పలేము, చూసి ఆస్వాదించాల్సింది. చీర అంటే నాకు చాలా ఇష్టం. కట్టుకున్న ప్రతిసారి కొత్తగా అనిపిస్తుంది. చీర కట్టుకుంటే వచ్చే ఆనందం ఆ చీర ప్రియులకే తెలుస్తుంది. అందంగా కనిపించాలంటే పెద్దగా ఏమీ అవసరం లేదు, ఒక మంచి చీర చాలు. చీరలో ఉన్న హుందాతనం కాలం ఎంత మారినా ఆ హుందాతనం మాత్రం మారదు. కొత్త అధ్యాయం ప్రారంభమైంది. చిన్న కలల నుంచి పెద్ద బాధ్యతల వరకు నా చీరే నా ప్రయాణానికి సాక్ష్యం. చీరలో మొదలైన నా సొగసు అదే చీరలో నా ఆత్మవిశ్వాసంగా మారింది. అమ్మ ప్రేమను మోసిన చీర నాలో ఒక బలమైన మహిళగా రూపుదిద్దింది. నా చీర మడతల్లో నా నవ్వులు, నా కన్నీళ్ళు, నా కలలు అన్నీ దాగి ఉన్నాయి. ప్రతి దశలో మారిన నేను, కానీ నా చీర మాత్రం ఎప్పుడూ నా గుర్తుగా నిలిచింది. చీర కట్టిన ఆడపిల్లగా మొదలైన నా కథ ఒక సంపూర్ణ స్త్రీగా ముగియదు, అది కొనసాగుతూనే ఉంటుంది. అమ్మ చీర అంచుల్లో దాక్కుని నవ్విన నేను అదే అంచుల్లో ప్రేమను, భద్రతను మొదటిసారి నేర్చుకున్నాను. ఆ పట్టు మడతల్లో నడిచిన నా చిన్ని అడుగులు కాలంతో కలిసి ధైర్యంగా మారి నా దారిని నేనే వేసుకున్నాను. చీర కేవలం ఒక వస్త్రం కాదు, నా ఊపిరిలా నాతో పాటు నడిచే ఒక అనుభూతి. ప్రతి మడతలో నా బాల్యం మిగిలి ఉండగా, ప్రతి కట్టులో నా స్త్రీతత్వం వికసించింది. అమ్మ ప్రేమను మోసిన ఆ చీర నాలో ఓ నిశ్శబ్ద బలాన్ని నింపింది. నవ్వులు, కన్నీళ్ళు, కలలు, బాధ్యతలు అన్నీ నా చీర అంచులకే తెలుసు. కాలం మారినా, నేను మారినా నా చీర మాత్రం మారలేదు. అది ఎప్పుడూ నా కథనే మృదువుగా పలుకుతోంది.